여러분 안녕하십니까? 이 열차는 노포행 열차입니다. 서면이나 연산 방면으로 가실 고객께서는 이 열차를 이용하시기 바랍니다. 열차가 곧 출발합니다. This train is for 노포. Thank you. 출입문이 닫힙니다. 출입문이 닫힙니다. 이번 역은 다대포항역입니다. 내리시는 오른쪽입니다. This stop is 다대포 Harbor. The doors are on your right. 출입문이 닫힙니다. 이번 역은 나트역입니다. 내리시는 오른쪽입니다. This stop is 나트역. The doors are on your right.
열차가 곧 출발합니다. 그러면 그때는 4시 10분이었어. 이번 역은 장림역입니다. 내리시는 오른쪽입니다. This stop is 장림. The doors are on your right. 이게 뭐 가는 출입문이 닫힙니다. 부산지방경찰청에서는 도시철도 범죄 예방을 전담하는 경찰대를 운영하고 있습니다. 도시철도를 이용하실 때 소매치기나 폭력, 몰래카메라 등 각종 범죄로 피해를 당하거나 이를 목격하신 분은 국번 없는 112번으로 신고해 주시기 바랍니다. 이번 역은 동래역입니다. 내리시는 오른쪽입니다. Next stop is 동래. The doors are on your right.
이번 역은 신평역입니다. 내리실 문은 오른쪽입니다. 4하고 제2 청소를 하실 때 이번 역에서 내리시기 바랍니다. This stop is 신평. The doors are on your right. 출입문이 닫힙니다. 내리시죠. 옛날에 갔었어. 혹시 약간 머리 근처로 이번 역은 하단역입니다. 내리실 문은 오른쪽입니다. 아트몰림으로 가실 분은 이번 역에서 내리시기 바랍니다. This stop is 하단. The doors are on your right. 성산 랜드마크 쇼핑몰 아트몰림으로 가실 분은 하단역 5번 출구로 나가시기 바랍니다.